ސަރުކާރުން ކުރިޔަށްގެންދާ ތަރައްގީގެ މަޝްރޫއުތަކުގެ ތެރެއިން އެންމެ ގިނަ މަޝްރޫއު ހިނގަމުންދާ އެއްރަށަކީ ޝަވިޔަނި މިލަންދޫ. މިލަންދޫގަ ކުރިޔަށްދާ ތަރައްގީގެ ގިނަ މަޝްރޫއުތައް ހިނގަމުންދަނީ މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީން. މިގޮތުން އެ ކުންފުނިން އެރަށުގަ ހިނގަމުންދާ މަޝްރޫއުތަކުގެ ޖުމްލަ އަގު ގާތްގަނޑަކަށް 160 މިލިއަން ރުފިޔާއަށް އަރާ. ނޫސްވެރިންނަށް މައުލޫމާތު ދެއްވަމުން އެމްޓީސީސީގެ ސީއީއޯ އާދަމް އާޒިމް ވިދާޅުވީ، ސަރުކާރުން އަމާޒުކުރައްވާފައިވާ ގޮތަށް ޝަވިޔަނި މިލަންދޫގެ ބަނދަރުގެ މަސައްކަތް ކުރައްވަމުން އަންނަ ކަމަށް. 75 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ޚަރަދުކޮށްގެން ތަރައްގީ ކުރަމުން އަންނަ މިލަންދޫ ބަނދަރު މަޝްރޫއު ތާވަލާ އެއްގޮތަށް ކުރިޔަށްދާކަމަށް އާޒިމް ވިދާޅުވި. ދެ ފިޔަވައްސަކަށް ބަހާލައިގެން ކުރިޔަށްގެންދާ އެރަށުގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ ފުރަތަމަ ފިޔަވަހީގެ މަސައްކަތް މިހާރު ވަނީ ނިމުމަކާ ގާތްވެފަ. 36 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ޚަރަދުކޮށްގެން ކުރިޔަށްގެންދާ މި މަޝްރޫއާއެކު އެރަށަށް ކުރިމަތިވެފައިވާ ރަށްގިރުމުގެ މައްސަލައަށް ބޮޑު ހައްލެއް ލިބޭނެ. މީގެ އިތުރުން ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ ދެވަނަ ފިޔަވަހީގެ މަސައްކަތްވެސް ފެށުމަށް އެމްޓީސީސީން އަންނަނީ ތައްޔާރުވަމުން. އެ މަޝްރޫއުގެ މަޝްވަރާތައް ކުރިޔަށްދާކަން އެމްޓީސީސީން ފާހަގަކުރޭ. ދެވަނަ ފިޔަވަހީގެ މަސައްކަތާއެކު ރަށްގިރުމުގެ މައްސަލައަށް ދާއިމީ ހައްލެއް ލިބޭނެ. އެމްޓީސީސީގެ ސީއީއޯ އާދަމް އާޒިމް ވިދާޅުވީ، އެމްޓީސީސީން މިލަންދޫގަ ކުރިޔަށްދާ މަޝްރޫއުތައް ނިމޭއިރު އެރަށުގަ މިލަންދޫގެ ރައްޔިތުން މޫދަށް އެރިލާނެ ރީތި ބީޗެއްވެސް ތަރައްގީ ކުރައްވާނެ ކަމަށް. މި ބަނދަރު ބޮޑުކުރުމުގެ މަސައްކަތް އެބަ ހިނގާ، އެއީ 75 މިލިއަން ރުފިޔާގެ ބޮޑު ޕްރޮޖެކްޓެއް. ހަމަ އެއާއެކު މިލަންދޫގެ މި ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ ޕްރޮޖެކްޓް އެމްޓީސީސީ ހަވާލުކުރެވިފަ އޮވޭ. އެއާއެކު ޖުމްލަ އެމްޓީސީސީ މިކޮޅުގަ ކުރާ މަސައްކަތުގެ އަދަދު އެބަ އަރާ 111 މިލިއަން ރުފިޔާ. އަދި ހަމަ އެއާއެކު ފޭސް 2ގެ މަސައްކަތް ކުރުމަށް އަޅުގަނޑުމެން އެބަ އިންކުއަރީ އައިއްސަ. އެއާ އެއްކޮށް ޖުމްލަ ގޮތެއްގަ އެމްޓީސީސީ މިކޮޅު ކުރަމުންދާ މަސައްކަތުގެ އަގު އަރާނެ ކަމަށް އަޅުގަނޑު އަންދާޒާ ކުރަނީ 160 މިލިއަން ރުފިޔާ. މިލަންދޫގަ ކުރިޔަށްދާ މަޝްރޫއުތަކާ ގުޅޭގޮތުން ވާހަކަ ދައްކަމުން ދާއިރާގެ މެމްބަރު އަލީ ރިޒާ ވިދާޅުވީ، އެމްޓީސީސީން މިލަންދޫގަ ގިނަ މަޝްރޫއުތަކެއް ހިންގަމުންދާއިރު، އެ މަޝްރޫއުތަކާއެކު ރައްޔިތުންނަށް ބޮޑު ލުޔެއް ލިބޭނެ ކަމަށް. މިއީ އެރަށުގެ ތަރައްގީއަށް އެއްފަހަރާ އެންމެ ގިނަ މަޝްރޫއުތައް ކުރިޔަށްދާ ދައުރުކަން މެމްބަރު ފާހަގަކުރެއްވި. އަޅުގަނޑުމެންގެ ފޭސް 2، ބޮޑުހިލަ ޖެހުމުގެ ފޭސް 2 ހަވާލު ކުރެވިގެން ދާނެ ކަމަށް އަޅުގަނޑު މިބަލަނީ މިމަހު ތެރޭގަ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައި ގޮތުން 15-20ގެ ކުރިން އިރާދަކުރެއްވިޔާ އެ ޕްރޮޖެކްޓް ވެސް އެމްޓީސީސީއާ އެކީގަ ހަވާލު ކުރެވިގެން ދާނެ. އެއާ އެކީގަ މިލަންދޫގެ ފުއްޓަރުން 7500އަށްވުރެން ބޮޑު ސަރަހައްދެއް ގާތްގަނޑަކަށް ހިމާޔަތް ކުރެވޭނެ. އެއީ ގާތްގަނޑަކަށް 2.3 ކިލޯމީޓަރަށްވުރެން ބޮޑު ސަރަހައްދެއް އެއީ. މިލަންދޫގަ ކުރިޔަށްދާ މަޝްރޫއުތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް މަޝްރޫއަކީ އެރަށުގެ ބަނދަރު ތަރައްގީކުރުން. މިލަންދޫ ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ އާތިފް ވިދާޅުވީ، މި މަޝްރޫއާއެކު އެރަށަށް ކުރިމަތިވެފައިވާ ބަނދަރުގެ ޖާގައިގެ ދަތިކަމަށް ހައްލެއް ލިބޭނެ ކަމަށް. އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް މިހާރު ދިމާވެފައި ވަރަށް ބޮޑު މައްސަލައެއް މި ބަނދަރުގެ މި ކުޑަވެފަ ބަނދަރުގެ ދަތިކަން. ދެން މިހާރު އަޅުގަނޑުމެން މި އަތޮޅަށް ބަލާއިރު ވެސް އަސްލު ހަގީގަތުގަ މި ރަށަކީ ވަރަށް ގިނަ މާލެ ލޯންޗު ފެރީތަކާ އަދި މި ރަށަކީ ރާއްޖޭން ބޭރުން މުދާ އެތެރެކުރާ ރަށަކަށް ވެފަ، މި އަތޮޅުގެ އެންމެ ބޮޑެތި ބޯޓު ފަހަރު ވެސް މުދާ ހިފައިގެން އަންނަ ބަނދަރަކަށް މި ބަނދަރު ވެފަ މި އޮންނަނީ. އެހެންވީމަ އަސްލު އަތޮޅުގެ މައި ހަބަކަށް ވެފަ އޮތީ މިލަންދޫ. އެހެންވީމަ މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެން މި ދަތި، މިހާރު މި ބަނދަރު މި އައިސް ދަތިކަން މި ސަރުކާރުން މި ހަދާ ބަނދަރުގެ ސަބަބުން ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް. މިލަންދޫ ބަނދަރުގެ މަސައްކަތާ އެރަށުގެ ގިރަމުންދާ ސަރަހައްދު ހިމާޔަތްކުރުމަށް ކުރިއަށްގެންދާ މަސައްކަތް މިއަހަރުގެ ނިޔަލަށް ނިންމުމަށް އެމްޓީސީސީން ދަނީ މަސައްކަތް ކުރަމުން. މި މަޝްރޫއުތަކާއެކު ޒަމާނުއްސުރެ ރައްޔިތުން އުފުލަމުން އައި ތަކްލީފްތަކަށް ލުޔެއް ލިބޭނެ. މިލަންދޫގެ ތަރައްގީއަށް ބޮޑު ކުރިއެރުމެއް އަންނާނެ.